সূত্রে উল্টাপাল্টা, মানে ইঙ্গিত দি উল্টাপাল্টা একটা রিজন ধরিয়া ও সূত্রে একটা উল্টাপাল্টা মাততা। আমি অতিষ্ঠ হই গেছি পুরি মানুষের মাঝে, আমার আস্থা বাসা নিরাই। সিলেট নগরের কুশিঘাট এলাকার সাজ্জাদ মিয়ার মেয়ে, বর্তমানে মিরাপাড়ার বাসিন্দা ও ছাত্রী, হাজী মোহাম্মদ শফিক উচ্চ বিদ্যালয়ের অষ্টম শ্রেণীর ছাত্রী। কারা হয়রানি করছে এ নিয়ে শাহপরান থানায় লিখিত একটি অভিযোগ দায়ের করা হয়েছে। তার সাথে আসলে কি হয়েছিল, শুনুন ভুক্তভোগী মেয়ের কাছ থেকে। আমার কিছু প্রবলেম হইছিল বাসাত। এখন বাসাত প্রবলেম হইছে যে কিছু প্রবলেমর লাগি আমরা মানে বাসার বকেয়া বাকি রইছিল কিছু কয় মাসর। বাসা ভাড়া আর কি। বাকি রওয়ার জন্য, মানে বাকি রইছিল মানে কয়দিন, আর পরে একজনরে সাক্ষী একজন করছিল আমার আব্বুয়ে, আমার এলাকার একজন চাচারে। সো সাক্ষী করার পরে তাইন কইছিলা যে, যে সময় বাসা ভাড়া দিবায়, ওই সময় আমারে অবগত করিও, এমনে দিবায়। ঠিক আছে, অতটুক পর্যন্ত। এখন কাহিনী হইছে কিতা যে মাত্র 4 মাসও তাইন ফাইতা। ও আমরা বাসার মালিক যেইন তাইন ফাইতা, সো তাইন ও রিজন ধরিয়া তাইন মানে দরক্কা বালা, যে সময় আমার আব্বু থাকতা না, আব্বুর লগে কিন্তু ঠিকই কন্টাক্ট হইতো তান যে বাসা ভাড়া লইয়া। আব্বু যে সময় দরক্কা বালা কাজর সূত্রে বাইরে থাকতা, ও সময় তাইন কিতা মানে একটা রিজন দেখাইয়া আইতা যে বাসা ভাড়া, বাসা ভাড়ার রিজন দেখাইয়া আইতা। আমি দরক্কা বালা সন্ধ্যাবেলা যে সময় আমার আব্বু থাকতো না 8টা 8টার সময়, আর বাসাত কইতে গেলে বেশি ছেলে মানুষ হক্কান থাকইন না, তারা রাইত 12টা 1টার সময় তারা কাজ শেষ করি সকালকে গেলে তারা রাইতকে 1টা 1টার সময় আস্তা বাসা নিরাই থাকে কইতে গেলে। আপনার পরিবারে কে কে আছে? আমার পরিবারে আমার দাদু একজন আছইন, আমার একজন অন্ধ ফুফু আছইন, আর আমি। যারা বেড থাকি উঠতে পারইন না, বেডেও থাকইন, আর আমি আস্তা ঘরো কইতে গেলে একলা নিরাই। সো তাইন ও সূত্র ধরিয়া আইতা, দরকার পড়লে সন্ধ্যা 8টা, 9টা, 10টার দিকে আইতা, আইয়া অলান মানে বাসা ভাড়ার সূত্রে উল্টাপাল্টা মানে ইঙ্গিত দি উল্টাপাল্টা একটা রিজন ধরিয়া ও সূত্রে একটা উল্টাপাল্টা মাততা। মানে, উল্টাপাল্টা কিতা মাততা? মানে দরক্কা বালা ও বাসা ভাড়ার বিষয়ে আইয়া মানে উল্টাপাল্টা ইঙ্গিত দিতা, যেটা কওয়ার মতো নায় আর কি, এক্সপ্লেইন করার মতো নায়। সো উল্টাপাল্টা মাততা, আমি অতটা মানে ইয়ে করতাম না, আমি কইতাম যেছে তো অতটা কওয়ার দরকার নাই। অলান করে তাইন 1 মাস ধরি মানে অতিরিক্ত সাতানি সাতাইছইন। সো আমি আমার আব্বুরে একটু মনে হইলো যে আমার দাদু অলান, অলান তো ঠিক না, মানষে তো খারাপ কইবো, অলান ঠিক না, তাইন মানে রাইত বিরাইতে আইয়া, মানষে তো অন্য ধারণা করবো, তো রাইত বিরাইতে আইয়া তাইন নিজের অলান সাতাইরা। তো আমি অতিষ্ঠ হই গেছি, অতিষ্ঠ হইয়া আমি আমার আব্বুরে অবগত করছি যে আব্বু অলা অলা আঙ্কেল আইয়া, যে সময় তুমি থাকো না, ও সময় আইয়া তাইন ও একটা রিজন ধরে তাইন উল্টাপাল্টা মাতাত থাকইন। তো আমার আব্বু হুনছইন, হুনিয়া আমার চাচুরও কইছইন হইতে পারে যে, "অলান আপনার ভাতিজিরে তো আইয়া অলান রাইত বিরাইতে একটু বিরক্ত করইন তাইন, যে সময় আমি মানে থাকি না।" সো আমার চাচু এখন জানছইন, জানার পরে ওর জন্য টেকার জন্য অবগত করছিলা নি, তান সামনে কয় মাস টাইম লইছিলা। ও তান যে সময় বাসা ভাড়ার টেকা দিতা, ওই সময় ও আমার চাচু আইছইন, তাইন আইছইন, আমার আব্বু আছলা। অখন আমার আব্বু বাসা ভাড়ার লেনদেন শেষ করছইন, কমপ্লিট করছইন। কমপ্লিট করার পরে এসে মানে আমার চাচু কইলা যে, "তুমি রে বা ঠিক আছে, বাসা ভাড়া ফাইতায়, আও, সমস্যা নাই, কিন্তু রাইত বিরাইতে আওয়া ঠিক নাই, তাইর বাপ যে সময় থাকইন না, আর আইয়া তাইরে উল্টাপাল্টা মাতা তো ঠিক নাই, তাই তো আমরা এলাকার ফুড়ি, সো তোমার বইনর সমানই, তো তুমিও মানে তো ঠিক নাই ডিস্টার্ব করা আর উল্টাপাল্টা ইঙ্গিত দেওয়া, অখন তো তুমি ঠিক করছো না।" তাইন মানে প্রতিবাদ করছইন আমার বিষয়ে, কইছইন যে, "অলা তো বিহেভ ঠিক করছো না, ফুড়ি মানুষের মাঝে, আমার আস্তা বাসা নিরাই, তুমি তো অলান আইয়া ডিস্টার্ব করা ঠিক হইছে না, তুমি বাসা ভাড়ার লেনদেন, তাইর আব্বুও বাসাত আছইন, তাইর আব্বুর লগে তুমি কন্টাক্ট করতায়, তুমি না কন্টাক্ট করে তুমি এখানে তাইর কান্দাত আইয়া কইতায়, তাইর আব্বুর লগে কন্টাক্ট করে, প্লাস তাইর কান্দাত আইয়া এখানে খুঁজতায়, যে সময় তাইর আব্বু থাকইন না ঘরো, তো ডিস্টার্ব আর উল্টাপাল্টা ইঙ্গিত দি মাত তোমার ঠিক হইছে না, তুমি একজন গণ্যমান্য ব্যক্তি, মানে সম্মানীয় ব্যক্তি, তুমি এখানে ওটা মাতিতায়, ওটা তো ঠিক হইছে না তোমার।" ওটা মাতিছলা করি আমার চাচার লগে তাইন তর্ক লাগে দিছইন, আমার চাচার লগে বিয়াদবি মাত মাতিছইন, তাইন কইরা যে, "আমি তোমার বড়, বাপর বয়সী কইতে গেলে এক কথায়, তুমি অলান বিহেভিয়ার করো কিলা?" আমার ইয়ে করা, তাইন অখন উল্টাপাল্টা মাত মাততা। আর আমার দাদু এমন বেডো থাকইন সবসময়, কইতে গেলে এক কথায় প্রতিবন্ধী, আমার ফুফুও প্রতিবন্ধী। অখন তাইন কইরা ওটা মাতায় তান মানে একটু ইয়ে হইছে, অখন তাইন কইরা যে রাইতকর ভিতরে আমরা ঘর থাকি বার অই যাইতাম। এরপরে আমার চাচুও কইরা যে, "তুমি মানুষ নি, তুমি অলান কিতা মাতো?" মানে তারা অসহায়, অখন তারা একটু প্রবলেমো পড়ছইন, কর তুমি যে রাইতকর ভিতরে বার অই যাইতা, তারা মানে প্রতিবন্ধী ব্যক্তি, তুমি রাইতকর ভিতরে কিলা বার অই যাইতা? এসে আমার মানে চাচুও কইলা যে, তাইন কইলা রাইতকর ভিতরে বার অই যাও, আনামাতি বার অই যাও, মানে খুব খারাপ বিহেভ করছইন আমার আব্বু আর চাচুর লগে। আমার চাচু কইরা, "তুমি বালা মুখে মাতো না কেনে, ইয়ো মাতো কেনে, তুমারে তো আমি কইলাম, তারা ও মাস সরে তারা এমনি ছাড়ি দিব, বা স্বামী দেখিয়া দিমু।" অখন তো এক রাইতকুর ভিতরে তো পসিবল না। তুমি ভাড়াও নিছো ঠিকভাবে, সবও নিছো, লেনদেন তুমার লগে কমপ্লিট। আর ও মাসর ভাড়া রইছে, তুমি হেষে ও মাস তারা থাকে, তারা যাইবোগি। তা না, মানে, তাইন কইরা ও মাসরও ভাড়া নিতা, প্লাস আমরারে এক রাইতকুর ভিতরে বাহর, রাইত 12:30টার সময় বলে বাহর দিলাইতা। ওটা কুনু একটা ইয়ো নি, ওটা তো মানুষর ইয়ত পড়ে না আর কি। ও সূত্রে আমার চাচুয়ে তর্ক করছইন, মানে, আমরা প্রতিবাদ করছইন যে ওটা তো ঠিক না, মানুষ হিসেবে তুমি কোন বিবেকে কইরা, তুমার তো বিবেক নাই। আমার চাচুর লগে খুব বেয়াদবি, খারাপ ভাষায় মাতিছইন, ও একটু গেঞ্জাম লাগি গেছে, তার ভিতরে একটু গেঞ্জাম অইছে আর কি, ও আর কি, আমার মিথ্যা একটা অপবাদ দিরা। আচ্ছা, এই বিষয়ে আপনারা এমনি থানাত কোনো অভিযোগ করছিলেন আপনারা যে?